네, 벽난로 말을 해주셔서 질문 드리는 건데 옆에 있는 이제 벽난로, 화목난로를 설치하게 된 배경이 혹시 있는지 이유가 있는지 궁금합니다. 아까도 말씀드렸지만은 저희 집이 이제 황토집으로 짓다 보니까 황토집 위에다가 기와를 올렸잖아요. 그러다 보니까 황토와 기와의 사이에 있는 목재와 사이가 아무리 잘 먹은다고 해서 공국이 있고 거기에 이제 바람을 통하게 하는 결정적인 그 부분이 되어서 겨울 되면 단열 부분이 늘 애로가 있었고 어려움이 있었습니다. 새로 달아낸 혜성이방과 은혜방도 기존에 있는 목재라든가 황토 집에다가 이렇게 달아내다 보니까 그 사이가 조금씩 이렇게 벌어지게 된 그런 부분이 있었기 때문에 겨울만 되면 이제 그런 부분이 바람통이 되고 바람이 들어오는 결정적인 요소가 되어서 집안이 많이 추웠죠. 그래서 몇 년 전부터 이게 보일러로는 이게 한계가 있겠다 싶어서 그것을 보완하기 위해서 이런 벽난로를 또 꾸준히 맨 처음부터 생각했고 또 그런 부분들 몇 번 실행을 했는데 그때마다 벽난로의 효능이 늘 문제가 되어서 몇 번 철거하고 그랬기 때문에 이번에는 그것을 한번 해보자고 제가 입원하기 전부터 얘기했던 부분이 있었는데 마침 입원하면서 이제 이런 부분들이 더 구체화돼서 이번에 설치를 하게 되었습니다. 벽난로 설치에 대해서 굉장히 만족하신다는 의견이신가요? 저는 아주 만족하고 있습니다.